왜 마스크를 턱에다가 쓰고 있는 거죠? 턱에 쓰는 건 내 간지, 내 멋. 간지가 아니라 멋이라고 해야 되는 거예요. 그리고 하나도 멋있지가 않아요. 멋있는데, 나 이거. 마스크는 제대로 쓰는 건 입과 코를 가르고 써야 되는 거예요. 입가 코. 근데 여름엔 너무 덥고 답답하다고요. 그럴 때는 나처럼 그러면은 입만 이만큼 가리고 코는 내놓고. 아니에요. 나리, 혹시 제대로 된 마스크 쓰는 방법을 알고 있나요? 저는 잘 모르겠어요. 그러면 마스크는 어떻게 써야 돼요? 마스크를 쓸 때도 손을 깨끗하게 씻은 다음 입과 코를 완전히 가리는 게 올바른 마스크 사용법이에요. 선생님, 나 마스크 쓰기 전에 손 씻었어요. 아주 잘했어요. 그리고 마스크 겉면은 절대로 만져서는 안 돼요. 왜요? 마스크 겉면에는 우리 눈에는 보이지 않는 다른 사람의 침방울이나 세균, 바이러스가 묻어있기 때문에 절대로 마스크 겉면을 만져서는 안 돼요. 남자기 아저씨, 왜 그러세요? 아까 일을 너무 열심히 했더니 공기가 안 좋은 거야. 다리야. 이렇게 공기 안 좋을 때는 마스크를 끼고 있어야 돼. 자, 마스크. 마스크요? 안 돼요. 친구 거 나눠 끼면 안 된다고 그랬단 말이에요. 아니야, 아까 백설공주님도 그랬어. 공기가 안 좋고 그럴 때는 코와 입을 대신에 손은 깨끗이 씻고 마스크를 쓰고 있으라고. 안 된다고 했는데. 아니야, 친구 것도 방금 씻은 거는 괜찮은 거다고 그랬어. 그러면 쓸게요. 나의 세균 전파가 실패했건 하지만 아직도 나의 세균을 전파할 수 있지. 세균. 왜 그래, 나리야? 너 손 씻기 싫어하고 엄마만 잘 안 듣고 외출하고 나서도 손 안 씻고 나의 마스크를 같이 쓰려고 했잖아. 세균. 목이 너무 아파. 이게 끝난 것 같지? 아니야. 집, 방, 화장실 가기 전 각국 갔다 온 후에 너희가 손을 쓰지 않는 한 난 다시 또 나타날 거지롱. 세균.